పార్వతీపురం మన్యం జిల్లా కురుపం నియోజకవర్గం జిమ్మయ్యవలస మండలం పరసపాడులో ఏనుగులు సంచరించడం ద్వారా రైతులు పండించే అరటి, కర్బూజా పంటలతో పాటు బోర్లు నాశనం చేస్తున్నాయని తెలియడంతో జనసేన పార్టీ కురుపం నియోజకవర్గం సమన్వయకర్త కండ్రక మల్లేశ్వరరావు ఆధ్వర్యంలో జనసేన నాయకులు వంశీ అనిల్ కుమార్, శివకుమార్, సుధా ప్రేమలతో కలిసి సందర్శించడం జరిగిందన్నారు. రైతులు మరియు సిబ్బందితో మాట్లాడి పడుతున్న కష్టాలు తెలుసుకున్నారు. ఆయన మాట్లాడుతూ రాష్ట్ర ప్రభుత్వం ఈ ఏనుగులు తరలించడానికి తగు చర్యలు తీసుకోవడానికి సిబ్బంది శిక్షణ పూర్తి చేసుకున్నారని, ఏనుగులు తరలించే ప్రక్రియ మొదలు పెడతామని జనసేన కేంద్ర కార్యాలయం మంగళగిరి నుండి పూర్తి సమాచారం ఉందని అన్నారు.